హలో అండి, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ శృతి. సో అందరు ఎలా ఉన్నారండి? బాగున్నారా? నేనైతే చాలా చాలా బాగున్నాను. సో ఇవాళ వీడియోలో మనం అవుట్ సైడ్ బ్లాగ్ ఎగ్జిబిషన్ వీడియో అయితే చూపిస్తాను, చూసేయండి. ఇది వచ్చేసి మనకు కరీంనగర్లో ఉంది. కరీంనగర్లో రోబోటిక్ బర్డ్స్ ఎగ్జిబిషన్ చాలా బాగుంది. ఈసారి అయితే కొంచెం కొత్తగా ఉంది. సో చాలా రకాల బర్డ్స్ అయితే పెట్టేశారు. ఇంకా వీడియో క్లియర్గా మీకు చూపిస్తాను, చూసేయండి. వీడియో స్టార్ట్ అవుతుంది, ఫుల్ వీడియో వాచ్ చేయండి. అలాగే వీడియో నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఎగ్జిబిషన్ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, ఎండింగ్ వరకు చూడండి. ఎగ్జిబిషన్ లో ఏమేమి ఉన్నాయో అన్ని చూపిస్తా అని చెప్పు. ఎగ్జిబిషన్ లో ఏమున్నాయో అన్ని చూపిస్తా. సో ఆల్రెడీ మనమైతే ఎగ్జిబిషన్కి ఎంటర్ అయిపోయాం. ఇది వచ్చేసి మనకు అవుట్ సైడ్ నుంచి వ్యూ అంతా. సో బయట నుంచి ఇది. సో చాలా బాగుంది బయట నుంచి. అక్కడ మనకు ఫ్లెక్సీ పైన ఉన్న బర్డ్స్ ఏవేవి ఉన్నాయో అవన్నీ లోపల ఉన్నాయి. అన్నీ రోబోటిక్ బర్డ్సే, బట్ పిల్లలకి చూపించడానికి అయితే చాలా బాగుంటుంది. అన్ని రకాల బర్డ్స్ అయితే వాళ్ళు ఎంత ఈజీగా చూడలేరు, అంటే మనం అన్ని బర్డ్స్ని చూపించలేము. బట్ ఇలా ఎగ్జిబిషన్లో అయితే మనకు రియలిస్టిక్గా ఉన్నాయి బర్డ్స్ అయితే. సో పిల్లలకు చూపించడానికి అయితే చాలా బాగుంటుంది ఇది ప్లేస్. ఈ లోపలికి ఎంట్రీ. సో ఎంట్రీలో కూడా మనకి ఇలా ఉన్నాయి. సో ఎంట్రీలో ఒక బర్డ్ వ్యూ చాలా బాగుంది. ఈసారి అన్ని కొత్తగా బాగా పెట్టారు. ఇది వచ్చేసి మనము ఎంట్రీలో ఇలా 2 ఎలిఫెంట్స్ పెట్టి దానిపైన ఇలా మనుషులను కూడా పెట్టి కొంచెం దాన్ని రోబోటిక్లా చేశారు చూడండి. పార్ట్స్ ఏదైనా యుద్ధం చేసినట్టుగా అలా చాలా మంది ఉన్నారు. నిజంగా ఫుల్ చాలా బాగుంది. ఫుల్ మెంబర్స్ వస్తున్నారు. సో చూసారు ఎంత బాగుంది, చాలా భలే ఉంది అసలు. దాని పక్కకే డైనోసార్స్, రోబోటిక్ డైనోసార్స్, ఇవి కూడా రియల్ ఏం కాదు. ఇలా 3 పెట్టారు డిఫరెంట్గా. సో వాటిని అలా మూవ్ అవుతూ ఉంటే మనం రియల్గా చూడలేం కాబట్టి ఇలాంటివి చూపెట్టడానికి చాలా బాగుంటుంది. పిల్లలకైతే ఖచ్చితంగా తీసుకెళ్ళండి పిల్లల్ని అయితే. ఇవైతే పీకాక్స్ నిజంగా రియల్గా ఉన్నట్టుగానే ఉన్నాయి, చాలా బాగున్నాయి పీకాక్స్ అయితే. సో ఒకటేమో సర్కిల్లో తిరుగుతుంది, ఒకటేమో సైడ్కి నెమ్మలి పించమంటారు కదా, అలా తిరుగుతుంది చూడండి. అండ్ అక్కడ వ్యూ అంతా రియల్గా న్యాచురల్గా ఉండేలాగానే సెట్ చేశారు మొత్తం వ్యూ అంతా. నిజంగా చాలా బాగున్నాయి, కలర్ఫుల్గా ఉంది. మళ్ళీ రియల్ బర్డ్స్ ఎలా ఉంటాయి, ఫారెస్ట్లో ఎలా ఉంటుందో సేమ్ యాస్టీస్గా పెట్టారు. సో ప్రతి బర్డ్కి మళ్ళీ ఒక్కొక్క యాక్షన్ చూసారుగా, హెడ్ తిప్పడం కానీ, అండ్ ఇంకా చెట్టు సెట్ అంతా చాలా బాగుంది వ్యూ. సో అన్ని రకాల బర్డ్స్ అయితే ఉన్నాయి, చూసేయండి వ్యూ అంతా చాలా బాగుంది. ప్యారెట్స్ అయినా ఇంకా ఎలిఫెంట్ కూడా సెట్ చేస్తారు భలే, వాటర్ ఎలిఫెంట్ వచ్చేది. ఇంకా అడవి మనుషులను కూడా పెట్టారు. ఇంకా చూడండి మొత్తం వీడియో చాలా బాగుంది. ఇలా 2 ప్యారెట్స్ అయితే ఇంకా చాలా బాగున్నాయి కదా, నిజంగా న్యాచురల్గా ఉన్నట్టుగానే ఉన్నాయి అవైతే ప్యారెట్స్. ఇంకా బర్డ్స్ కూడా చాలా రకాల బర్డ్స్ ఉన్నాయి ఇందులో అయితే. ఈ చెట్టు సెట్ చేయడం కానీ, వాటి యాక్షన్ కానీ చాలా చాలా బాగుంది. ఇంకా గుట్లకు బౌల్, ఇంకా ఈ అన్నిటికీ ఒక్కొక్క యాక్షన్ భలే పెట్టారు. ఇంకా ఇదైతే ఇంకా హైలైట్. ఇంకా అడవి మనుషులు వెనకాల వాళ్ళ సీనరీ ప్లస్ వీళ్ళకి కూడా ఒక యాక్షన్, ఫ్యామిలీ మొత్తం బాగుంది కదా నిజంగా. అండ్ ఇక్కడ వచ్చేసి ఎలిఫెంట్ మనకు రియల్గానే ఉన్నట్టుగానే అనిపిస్తుంది కదా. అండ్ ఇంకా వాటర్ కూడా సెట్ చేశారు దానికి, ఏనుగు తొండం నుంచి వాటర్ అలా పోయడం భలే సెట్ చేశారు. ఇటు సైడు అవన్నీ ఒక సైడ్ ఉన్నాయి బర్డ్స్ అయితే, ఇది ఇంకొక సైడు.
ఇటు సైడ్ కూడా చాలా ఉన్నాయి. పిల్లలకైతే కంపల్సరీ చూపించే ఎగ్జిబిషన్ అని చెప్పాలి. ఎప్పుడైనా కామన్గా జెయింట్వీల్ అవన్నీ ఎక్కేటి మాత్రమే ఉంటాయి. బట్ ఇప్పుడు బడ్స్ కాబట్టి మనం రియల్గా అన్నీ చూపించలేము, మనం కూడా అన్నీ చూడలేము ఇంతవరకు. కానీ రియల్గా న్యాచురల్గా రియల్వి కాకపోయినా మనకు రియలిస్టిక్గా న్యాచురల్గా ఉంది కాబట్టి పిల్లలకు చూపిస్తే చాలా బాగుంటుంది. సో వాళ్ళకి అన్ని రకాల బర్డ్స్ చూపించినట్టుగా ఉంటుంది. విత్ యాక్షన్ ఉంది కాబట్టి వాళ్ళు చాలా ఇష్టపడతారు ఇలాంటి ప్లేసెస్కి తీసుకెళ్తే మాత్రం. అండ్ ఎప్పుడు ఇంట్లో ఉండడం కాకుండా ఇలాంటి బయటకు తీసుకొస్తే చాలా బాగుంటుంది. సో ఇది కూడా ప్యారెట్కి ఉయ్యాల భలే సెట్ చేశారు, బాగుంది. ఇంకా ఆపోజిట్లో మనకు అక్కడ సేమ్ ఎలాంటి బర్డ్స్ ఉన్నాయో దానికి ఆపోజిట్లో ఈ సైడ్ కూడా అవే బర్డ్స్ పెట్టారు అన్నట్టు. ఇట్లా లాస్ట్లో అయితే పెంగ్విన్లు కూడా ఉన్నాయి. సో పిల్లలకి ఇది కూడా చాలా ఇష్టంగా చూస్తారు. పెంగ్విన్లు అయితే 5 ఉన్నాయి ఇందులో, బాగున్నాయి. సో మనం వీటి కోసమైనా తీసుకెళ్ళాలి ఖచ్చితంగా. భలే సెట్ చేస్తారు కదా, నిజంగా న్యాచురల్గా ఉన్నట్టు కానీ రియల్ పెంగ్విన్ లెక్కనే బాగున్నాయి ఇవైతే. అండ్ ఇంకా సెట్ ముందట ఐస్ సెట్ చేయడం కానీ అండ్ అంతా బర్డ్స్ అయిపోయింది. ఇప్పుడు ఆ బర్డ్స్ సెక్షన్ నుంచి కొంచెం ముందుకు వెళ్తే అన్ని షాప్స్ ఉంటాయి. ఇది వచ్చి 50 రూపీస్, మొత్తం ఏ బొమ్మ కొన్నా 50 రూపీస్. అలా ఫిక్స్డ్ రేట్లు ఉన్నాయి, ఆల్మోస్ట్ ఫిక్స్డ్ రేట్లే ఉన్నాయి. స్క్రంచీస్ అయితే చాలా బాగున్నాయి. సో ఇప్పుడు లేటెస్ట్ ట్రెండ్గా స్క్రంచీస్ అయితే 50 రూపీస్ అట. స్క్రంచీస్ చాలా మోడల్స్ ఉన్నాయి అందులో. అండ్ ఇంకా చైన్స్ కానీ టిక్లీస్, లేడీస్కి సంబంధించిన ఆల్ ఐటమ్స్ ఇక్కడైతే చాలా బాగున్నాయి. తక్కువ కాస్ట్లోనే ఉన్నాయి, రీజనబుల్ ప్రైస్లోనే ఉన్నాయి. హ్యాండ్ బ్యాగ్స్ కానీ, నెక్లెస్ కానీ, చైన్స్ కానీ, ఇయర్ రింగ్స్ కానీ, అండ్ పిల్లలకు సంబంధించిన టాయ్స్ కూడా చాలా తక్కువ ప్రైస్లోనే ఉన్నాయి. హ్యాండ్ బ్యాగ్స్ కూడా ఫిక్స్ రేట్లు చాలా రీజనబుల్గా ఉన్నాయి. సో పిల్లలకు సంబంధించిన టాయ్స్ కూడా అన్నీ చాలా ఉన్నాయి. ప్రైస్ కూడా తక్కువనే. మనం న్యాచురల్గా జాతరలలో అక్కడిక్కడ కొనడం కంటే ఇక్కడ ఇలాంటి ప్లేస్లో కొంటే మనకు తక్కువగా పడుతుంది. అండ్ ఈటింగ్ ఐటమ్స్ కూడా, ఫుడ్ ఐటమ్స్ కూడా చాలా, స్వీట్లు కానీ అండ్ హ్యాట్కి సంబంధించింది అంటే కారా చిప్స్ కానీ అలాంటివి కూడా చాలా బాగున్నాయి. ఇంకా మనకు లేడీస్కి సంబంధించిన నైట్ వేర్, చిన్నపిల్లలకు సంబంధించిన నైట్ ప్యాంట్లు, టాప్స్, డ్రెస్సెస్, కుర్తీస్, లాంగ్ ఫ్రాక్స్, నైటీస్, లెగ్గిన్స్, జెగ్గిన్స్, షార్ట్ టాప్స్ అన్నీ ఉన్నాయి ఇందులో. ఫిక్స్డ్ రేట్లు 250 నుంచి 150 నుంచి అలా స్టార్ట్. చిన్నపిల్లల లెగ్గిన్స్ అయితే 70 రూపీస్ ఉన్నాయి. బట్ తీసుకుంటే చాలా బాగుంటాయి, క్వాలిటీ కూడా బాగానే ఉన్నట్టున్నాయి. సో కాటన్ ఇవన్నీ, కొన్ని కాటన్, కొన్ని మనకు ఈ క్లాత్లో కూడా ఉన్నాయి. టాప్స్ కూడా చాలా మోడల్స్ ఉన్నాయి, చాలా బాగున్నాయి. సో మీకు అంతా క్లియర్గా చూపించలేను కానీ కొన్ని చూపిస్తున్నాను, చూసేయండి. అండ్ నైట్ ప్యాంట్స్ కూడా ఉన్నాయి ఇందులో, షార్ట్ కానీ లాంగ్ లెంత్ కానీ 3/4 మోడల్ అలా. చిన్నపిల్లల ఫ్రాక్స్ ఉన్నాయి, ఇంకా వెస్ట్రన్ టాప్స్ కూడా ఉన్నాయి. సో పార్టీ వేర్ టాప్స్ అలాంటివి కూడా ఉన్నాయి. అండ్ కుర్తీ సెట్, ప్లాజో, టాప్, చుడిదార్ సెట్తో కూడా ఉన్నాయి మనకు. సో చాలా మోడల్స్ ఉన్నాయి. ఇప్పుడు లేటెస్ట్గా వచ్చిన మోడల్స్లో కూడా కుర్తీస్ ఉన్నాయి. అండ్ డిఫరెంట్ ప్లాజో సెట్స్ కానీ, నైట్ ప్యాంట్స్ కానీ, లెగ్గిన్స్ కానీ, అండ్ పట్యాల ప్యాంట్స్ కానీ అలాంటివి కూడా ఉన్నాయి మనకు. వాటి కూడా ఫిక్స్ రేట్లు ఉన్నాయి. అండ్ లాంగ్ టీ షర్ట్స్ కూడా ఉన్నాయి, నార్మల్ టీ షర్ట్స్, లాంగ్ టీ షర్ట్స్, అండ్ కాటన్ ఫ్రాక్స్, పార్టీ వేర్ కానీ. ఇవైతే కుర్తీస్ చాలా బాగున్నాయి. దీనికి కుర్తీ ప్లస్ ప్లాజోస్ 2 వచ్చినాయి. సో పట్యాల సెట్ పెద్దగా వచ్చే ప్యాంట్లు ఉంటాయి కదా, అవి కూడా చాలా ఉన్నాయి. అవి వచ్చేసి బయట లాంగ్ ఫ్రాక్స్ పైన ఉన్నాయి, అవి కూడా మోడల్ చాలా బాగున్నాయి. సో ఇక్కడైతే గ్రీన్ కలర్ చాలా బాగుంది, మెరూన్ బాగుంది. అండ్ ఇంకా ఇది వచ్చేసి మనకు హల్వా ఐటమ్స్ అన్నీ. ఇవి వచ్చి హల్వా, సో చూస్తే నోరుతుంది కదా, తింటే కూడా బాగుంటుంది. ఇంకా చిప్స్, కారా అవన్నీ ఉన్నాయి ఇందులో, ఈటింగ్ ఐటమ్స్ కూడా. ఇంకా చట్నీలు కూడా ఉన్నాయి. లాస్ట్ కొంచెం ముందుకెళ్తే చట్నీస్ కూడా ఉన్నాయి డిఫరెంట్గా. అండ్ ఇంకా షూస్ కానీ, చెప్పుల్స్ చాలా బాగున్నాయి. అండ్ చాలా తక్కువ ప్రైస్లోనే ఉన్నాయి, రీజనబుల్ ప్రైస్లోనే దొరుకుతున్నాయి మనకైతే. షూస్ కొనుక్కోండి. ఇప్పుడు ఇంకా ఒక షాప్ ఉంది అనుకుంటా చెప్పులకు సంబంధించింది. సో నేను కూడా చెప్పులు అయితే తీసుకున్నాను, చాలా బాగున్నాయి. మా పాప కూడా తీసుకున్నాను. చాలా తక్కువ ప్రైస్లోనే ఉన్నాయి మనకైతే బయట షాప్స్ కంటే. అండ్ మోడల్స్ కూడా బాగున్నాయి. ఇంకా హ్యాండ్ బ్యాగ్స్ అయితే ఒక 3-4 షాప్స్ ఉన్నాయి, చాలా బాగున్నాయి హ్యాండ్ బ్యాగ్స్ కలెక్షన్స్.
నిజంగా కొన్ని రీజనబుల్గానే ఉన్నాయి ప్రైస్ అయితే. చాలా మోడల్స్ ఉన్నాయి, మనకు కావాల్సిన మోడల్స్ అన్నీ దొరుకుతాయి అక్కడ. చూసేయండి, నేనైతే లేడీస్కి అయితే అన్నీ తీసుకోవాలనిపిస్తుంది చూస్తుంటే మాత్రం. నిజంగా అంత బాగున్నాయి కలెక్షన్ అయితే. ఈసారి చాలా ఎక్కువ కలెక్షన్ తెచ్చారు అండ్ టాయ్స్ కూడా చాలా బాగున్నాయి. ఇంకా లాస్ట్లో ఈ షాప్లో అయితే అన్నీ 100 రూపీస్ అని అంట. ఇవైతే 50 రూపీస్ అనుకుంటా, బెలూన్ టైప్లో ఉన్నవి. అండ్ ఇయర్ రింగ్స్ కూడా బుట్ట కమ్మలు కానీ, లాంగ్ సెట్స్ కానీ, చైన్స్, బ్లాక్ కలర్ సెట్స్ అవన్నీ చాలా ఉన్నాయి. ఇప్పుడు బ్యాంగిల్స్ కూడా చాలా వచ్చాయి. అండ్ ఇంకా ఇప్పుడు లోపలికి ఎంటర్ అయితే మనకి గేమ్స్ ఉంటాయి కదా, కొన్ని గేమ్స్ ఆడితే, కొన్ని బెలూన్స్ కొడితే మనకు వచ్చే గిఫ్ట్ వస్తుందని రింగ్స్ వేస్తే అవన్నీ ఇటు సైడ్ ఉన్నాయి. ఒక చిన్న స్ట్రీట్ షాపింగ్ లెక్క ఉంది. ఇంకా ఒక లైన్ అయితే మొత్తం మనకి కావాల్సిన ఐటమ్స్ అన్నీ దొరుకుతాయి. ఇక్కడైతే సోంపుకి సంబంధించిన అన్ని ఐటమ్స్ ఉన్నాయి. సోంపులో మనం మిక్స్ చేసుకొని తింటాం కదా, అవన్నీ. ఇక్కడ చిప్స్ అండ్ ఇంకా వడియాలు, అన్ని రకాల వడియాలు, షాబ్దాన్ వడియాలు అని చెప్పేసి. ఇంకా పక్కకున్నవి అయితే పచ్చళ్ళు. అండ్ ఇక్కడ వచ్చేసి మనకు తినడానికి చాట్ బండార్ అని ఒకటి పెట్టారు, ఏదైనా 40 రూపీస్ అట అక్కడ. ఇవైతే కాస్ట్ కొంచెం ఎక్కువగానే ఉంది. ఇంకా ఇటు లోపలికి వెళ్తే మనకు అన్ని పిల్లలకు సంబంధించినవి, పెద్దవాళ్ళకి సంబంధించిన జెయింట్ వీళ్ళు, ట్రైను, స్లైడర్ ఎక్కేటివన్నీ ఇటు సైడ్ ఉన్నాయి అన్నట్టు. కారు, హెలికాప్టర్. ఈసారి కొత్త ఐటమ్స్ కూడా కొన్ని తెచ్చారు. సో నార్మల్గా ట్రైను, జెయింట్ వీలు, బ్రేక్ డ్యాన్స్ అలాంటివి కూడా ఇంకా కొన్ని కొత్తవి కూడా ఉన్నాయి, చాలా బాగున్నాయి అవి కూడా. స్లైడర్ కూడా చాలా బాగుంది. కొంచెం తినిస్తావా దానికి? నేను కొంచెం మొత్తం తినేసరికి అవతారం. ఎట్లుంది శ్రీమే? ట్రైన్ ఎక్కుతావా? శ్రీవే ఎక్కుతావా? గిది మంచిది.
అదే ముందు కొనకొచ్చింది కొనకు వచ్చింది కదా. తెలుగు क्या समझना आता फोटो लेता రావాలి నచ్చిందా చెప్పు రాన్ తిరిగినవా? నీకు నచ్చిందా? అది రన్ చేస్తుందా? చూసారు కదా, చాలా ఐటమ్స్ ఉన్నాయి. ఇవైతే మనకు గాజుకు సంబంధించినవి, ప్లాస్టిక్ ఐటమ్స్ లోపల ఇంకా చాలా ఉన్నాయి, స్టీల్ ఐటమ్స్ కానీ. సో సెట్స్ వైజ్గా ఉన్నాయి, కప్స్ కానీ మోడల్స్ డజన్ అలా తీసుకోవచ్చు మనం. సో లోపల అన్ని సెట్స్ ఉన్నాయి, ఫిక్స్డ్ రేట్లు. కొన్ని కొత్త ఐటమ్స్ కూడా ఉన్నాయి మనకు, కొన్ని కావాల్సిన కిచెన్కి సంబంధించిన అన్ని కొన్ని డిఫరెంట్గా మనం యూజ్ చేయాలనుకున్నవి కూడా ఉంటాయి ఇందులో అయితే. సో ఇంకా కట్టెకి సంబంధించిన టాయ్స్ కానీ, స్టిక్స్ కానీ, ఇంకా ఇట్లా సైకిల్ టైప్ కానీ, వీణ కట్టెకి సంబంధించిన టాయ్స్ ఉంటాయి కదా, అవి కూడా చాలా బాగున్నాయి. బాక్సెస్ కానీ అవన్నీ మిడిల్లో వచ్చింది అనుకుంటా. సో చూసారు కదా, ఇది వాళ్ళ మన ఎగ్జిబిషన్ వీడియో. అంతా కలెక్షన్ అయితే చూపించేస్తాను కదా, ఖచ్చితంగా మీరు వెళ్ళండి. పిల్లలు ఉంటే మాత్రం ఖచ్చితంగా తీసుకొని వెళ్ళండి. వాళ్ళకైతే కొంచెం కొత్తగా మంచిగా అనిపిస్తుంది. సో వాళ్ళకి ఎక్కువగా ఇష్టపడే ప్లేస్ ఇదే కాబట్టి. ఇంకా ఈసారి బర్డ్స్ కూడా ఉన్నాయి కాబట్టి కంపల్సరీ తీసుకోండి. చూస్తారుగా, ఇది నేను చెప్పింది. సో అన్ని టాయ్స్ ఉన్నాయి మనకి, డోర్స్కి తలగేసుకునేవి కానీ కొత్తగా డిఫరెంట్గా ఉన్నాయి. ఇది ఇవాళ వీడియో మీకు నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.